大家好，𠊎係謝小玲。 𠊎係徐澤偉，歡迎轉到山歌唱來鬧連連。 接下來啊，𠊎就介紹啊，東海岸歌王留下來好聽个山歌，就係到1960年啊，該走唱藝人黃連添先生當紅个歌曲《山豬哥反正》。 哪路彎道咿呀那呀哦，哪路彎道咿呀那呀哦嗨呀，哦咿哪路彎那咿呀那呀哦。日頭落山來暗濛濛，想妹妹心就想啊，心肝啊仰般會嗶啵跳。啊，𠊎無來去喲，強強會擋毋著。無去做毋得，無去做毋得。今晡來愛情行夜路，遽遽愛來去，走較大步，煞去他一粒垃圾牯哦，害𠊎咧打空口哦，出到咧準狗肚。喂，哎喲，壞咧壞咧，出落去咧，哦，無味緒咧。咦，洗鼻落又濕濕，𠊎洗鼻落濕濕。因為來愛情走等來，𠊎這擺仰恁衰，害𠊎出到咧準狗背喲，害𠊎咧打空口哦，出到滿身爛膏妹。喂，哎喲，壞咧壞咧，洗鼻落濕濕，𠊎頭那毛又出到該爛膏妹肚項去啊！還該老家專專係爛膏妹，無彩𠊎又整理到恁飄撇。哎呀，洗鼻落濕濕，洗鼻落濕濕啊！哎！跌倒隨時來就爬起，目珠哦，嘎嘎䀴，跌倒咧一身來冷吱吱喲，啊，𠊎無要緊啊，濕濕啊愛來去，啊嗚！啊，這愛情个熱度啊，啊，感覺差毋多有80零度。無去做毋得，啊，趕緊過來去，啊，趕緊過來去。來到愛情个屋棚頭，緊就睡，堵到狗，狗牯來吠到來當當飆，歸群啊飆出來喲，喊聲啊愛做猴，喂！哦，壞囉壞囉，現在愛做猴囉，欸，無走做毋得，啊，趕緊來去走，啊，趕緊來去走。好呀好呀，哎呀，好呀好呀，哎呀。奉勸諸位个少年郎，毋好去尋好強啊，毋好去同人該無用，分人啊來捉到，性命來就會亡咯。 哪路彎到咿呀那呀嘿。小英姊， 嘿， 無聽過正經毋知吼，該原住民个曲調做得唱入去客家山歌裡背肚咧。故所𠊎講啊，一方水畜一方人啊，因為這黃連添先生啊，佢生長到該好山好水个花蓮光復鄉，環境个關係啊，當自然佢就摎原住民个曲調哦，加到這客家山歌裡肚。 這首歌曲當特別哦，除了唱行夜路尋女朋友个過程，還有內心个OS。哦吼，日落去咧，暝暝時咧，西北落濕濕。 欸，這個當生趣呢。其實黃連添先生這首山豬哥，反正哦，最生趣个就係佢用歌聲來表演，分看佢个人啊，融到佢唱个歌曲裡背。欸，頭擺這兜走唱藝人哦，真个無簡單，為著愛餳人客啊，愛有自家个特色，還愛出手路。 哦，就像電視歌王蘇萬強，佢生理做到恁好，乜係創作一首首配合時事个電視歌。 欸，除忒這以外啊，佢兜還會準備啊，篇幅較長、故事性當強个唱詞。欸，有時吼，唱起來愛10過分鐘欸。 10過分鐘，恁久，該聽說節目都無囉。 故所啊，毋會分人試著聽到當無聊啊，佢兜會改變哦，用該插音个表演方式。欸，𠊎來比方一下吼。 好啊。 再來奉勸大家少年時，少年毋好來犯規矩，若是你犯規矩，隨時官府來捉你去。你看，跈等這唱詞个聲調高低，還有啊，用唸个該種表演方式，係毋係當有節奏感，又當清楚來表達？ 就像電視文插音个部分，用較輕鬆个方式來表現，恁仔就較親切。有兜歌像勸孝歌啦、娘親渡子，這種較有感情个歌曲哦，有較明顯个哭腔，還有拉長个插音，該就最重要用感情放大方式。恁10過分鐘毋會長啊，有成時聽落還會噭眵哦。 係啊，故所節目个最後啊，𫣆來聽一首啊，當好聽个歌曲。聽講這首歌仔，都頭擺該兜走唱藝人，逐儕就會唱哦。𫣆來聽這首當紅个《娘親渡子》。來拜个就大豬牤，豬牤就較大副，無看阿姆就轉啊來食，庭前个果子就健健有。姆無看阿姆就轉啊來上，共到个有孝子，阿姆就有目的，共到个不孝子，該枉費你。阿姆呀，佢就來撫養啊。共樣做一個表演藝術工作者，𠊎當好奇，頭擺這兜撮把戲个藝人，為著生活，滿哪流浪表演係一種仰个心情。毋過𠊎想，佢兜一定發現了，佢兜費心賣力留下來个人客，毋係因為佢兜賣个東西，單淨係因為佢兜个好歌聲，係無？幾下十年過忒了，大家還聽等佢兜唱過个歌仔，毋過啊，早就毋記得佢兜做个係仰个生理。